ก็จักรเหยียบสมัยเก่าแหละ แต่ว่าเอามอเตอร์มาใส่ หลังจากนั้นก็เปลี่ยนเป็นเจ้าอุตสาหกรรม พ่อขับรถไปหา ลาวก็ไปหายายสวยอยู่บ้านพู้นล่ะ ผมมาบ้าน อันอีแม่เลยบอกให้ฟังว่าพ่อมึงเป็นบ้าคืนมาบ้านเด้ ว่าซั่นว่า แต่ว่ายายเขาบ่ให้อยู่นำว่าซั่น เพิ่นก็เลยไปอยู่บ้านเกิดเพิ่น แนวแบบกับป๋ากันกับแม่ไปแล้วเนาะ จ่มหยังจ้าว่าซั่น ป๋ากันกับแม่ไปแล้ว เพิ่นก็ไปได้ลูกสองคนก็ถิ่มกันไป คือผมเกิดมาบ่ได้เห็นหน้าพ่อแม่ครับ ก็จนว่าพี้ละ จนว่าอยู่ ม.3 พี้ละ อายุ 15 ปีแล้วจั่งเห็นหน้าพ่อ อันแม่ก็เลยเว้าให้ฟังว่า พ่อมึงขี่มอเตอร์ไซค์มาจากกรุงเทพฯ พะนะ เทิงหมาน้อย เทิงหมาน้อย เทิงถ้วย เทิงบ่วง ว่าซั่น เอ้า คือว่าเฮาก็ยังคิดอยู่ว่า คือว่าพ่อมีงาน มีอิหยัง มีฐานะอิหยัง คือสิมาจั่งซี้นะ สรุปแล้วคือพอแต่พ่อไปเนาะ แม่ลาว แม่ยายสวยนี่ก็บ่ให้อยู่นำเนาะ อีแม่ก็บ่ให้อยู่นำ ว่ามันบ่คือจั่งซี้นะ ลาวก็ไปแต่โตลาวกับมอไซค์ แต่ว่าเอกสารทุกอย่างน่ะก็อยู่หั่น ห่าลางมื้อลาวก็ไปมาลำจามจาของลาว แล้วก็ยามแลงลาวก็มานอนอยู่หน้าบ้านนั่นล่ะ ผมก็เลยไปค้นเบิ่งเอกสารครับ ไปเห็นหน้าพ่อ ไปค้นเบิ่งเอกสารก็ไปเห็นเรื่องราวของลาวที่ เรื่องคดี เรื่องอิหยังต่างๆ ที่มันพ่วงติดโตกับลาวมา อ๋อ สงสัยก็สิมีปัญหาชีวิต ตอนนั้นคือเฮาก็เป็นผู้ใหญ่แล้วเด้ เพราะว่าผมก็เป็นคนแบบสู้ชีวิตมาแต่น้อย ก็เลยมีความเป็นผู้ใหญ่มาแต่น้อยนะครับ ก็พอสิเดาออกว่ามันเกิดหยังขึ้นกับพ่อ ทีนี้ลาวป่วยเป็นมะเร็ง เฮาก็บ่มีเงินเนาะ เพราะว่าผมก็ยังเรียนอยู่ แล้วก็หยิบหมอนส่งเจ้าของเรียนน่ะแหมครับ บัดทีนี้ ก็ได้แต่ให้ลาวเทื่อละ 500 เทื่อละ 300 ยามเวลาพ่อว่าพ่อสิไปหาหมอขอนแก่นว่าซั่น หมู่ญาติพี่น้องอยู่บ้านศาลา หมู่ป้าหมู่หยัง เพิ่นก็ดูแลอยู่ แต่ว่าลาวก็ก่อนสิเข้าขอนแก่นมารักษาศรีนครินทร์จั่งซี้ ลาวก็สิแวะหา ผมก็บ่มีเนาะ ผมก็ให้ได้เทื่อละ 200 เทื่อละ 500 เฮาก็บ่มีอีหลี กันในความว่าเป็นพ่อ ถ้าถามว่าผูกพันบ่ ผมรู้สึกผูกพันเด้ แม่นเคยเห็นหน้าพ่อก็ซ่าง แต่ว่าเฮาเข้าใจความหมายแล้ว คำว่าพ่อมันคือหยัง แล้วเฮาก็ฮักพ่ออยู่ ผมก็เลียโตเนาะ เฮ็ดจั่งใดเนาะ พ่อป่วย สิซอยจั่งใด เฮาก็เฮ็ดอิหยังบ่ได้หลาย เพราะตอนนั้นก็เรียนอยู่ บ่ฮู้อีโหน่อีเหน่ซ้ำว่าสิไปจั่งใดมาจั่งใด สิมาขอนแก่นนี่ก็มาบ่ถืก อันนี้ก็เลยโทรมาบอกว่า อันสุดท้ายแล้วเด้ มาเฝ้าพ่อเด้อ ว่าซั่นว่า ผมก็เลยไปเฝ้าอยู่ประมาณ 10 มื้อแล้วพ่อก็ตาย คืนได้เว้าให้กันฟัง เว้าสู่ท่าน สจ. ฟัง พ่อก็ตายคามือพุ้นเด้ ก็ไปจัดงานอยู่บ้านเกิดครับ ก็บ่มีเงินดอก แต่ว่าหมู่ป้าหมู่หยังเพิ่นก็จัด เพิ่นก็ซอยแบบ แต่สมัยตะกี้มันก็บ่ได้มีหยังเนาะ ก็ซอย ก็แนวบ่ได้มีเงินจัด เพิ่นก็มีหยังเพิ่นก็กินอันนั้นจั่งซี้นะครับ บวชผมก็บวชผู้เดียวเด้ บวชจูงพ่อนะครับ บวชจูงพ่อก็ไปเป็นคนไปจุดไฟเผาพ่อโดยตัวเอง เป็นพี่น้องบ้านศาลานี่เพิ่นก็สิฮู้จักละว่าสิ่งที่ผมเว้านี่ บางคนก็อยู่ในเหตุการณ์เนาะ ในสิ่งที่ผมเว้า มาที่นี่แจกข้าว เฮาก็อยากมีส่วน อยากมีส่วนว่าเฮ็ดบุญหาพ่อหรืองานศพพ่อเนาะ เงินก็บ่มี แม่ก็บ่มีเลยเด้ แม่ก็บ่มีเงินจักบาทไปเนี่ย แต่ว่าก็มีพี่มีน้องเพิ่นใส่ซองใส่หยังซอย ผมก็เลยว่า ผมสิซื้อธาตุให้พ่อ ซั่น ไปถามเบิ่งธาตุมีแต่อันแพงๆ เงินอยู่ 1,000 กว่าบาท ผมเลยขอเพิ่นซื้อธาตุ 900 ธาตุ 900 เฮ็ดอ้อหม้ออยู่ พอได้ใส่ดูกพ่อไว้ตอนนั้น ก็บ่โดนเด้พี่น้อง ก็ตอนผมก็อายุ 15 16 ปีแล้ว ก็ประมาณ 20 ขึ้นหลังอะมั้ง พ่อตาย แม่นบ่ 10 กว่าปี 20 ปีเนี่ย